บ้านทุ่งเรดิโอ 89.50 ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ คลื่นธรรมะของชุมชน 98.75 วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ในเมตตาบารมีธรรมของท่านพระครูวาปี วรมนิต ท่านชวริต ชยวังโส วัดห้วยตองสัก สถานีวิทยุ 90.0 เวียงป่าเป้าเรดิโอ เวียงป่าเป้าเรดิโอ จังหวัดเจียงฮาย ทีมงานของคุณดารุณี ออกอากาศตี้บ้านต้งห้า อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย 90.0 สถานีวิทยุคณะสงฆ์อำเภอฝาง คณะสงฆ์อำเภอฝางตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อ ท่านพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา แล้วก็ท่านอาจารย์จำเริญ วัดสันโก๊ง อำเภอแม่อาย ก็ทราบข่าวว่าท่านจำเริญอาพาธ บ่สบาย หมอหื้อนอนโฮงยา 2 วัน 3 วันนี่ ตี้โรงพยาบาลฝาง ก็หื้อก๋ำลังใจ๋เนาะ ท่านก็ห่วงใยสถานี ติดต๋ามเฝ้า บ่หื้อมันได้ดับ บ่หื้อมันได้หลุด อินดูคนเฒ่า สถานีวิทยุ 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม ตั้งอยู่ตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม ในเมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพพาราม ท่านพระอาจารย์อุทัยตวย พระอาจารย์อุทัยตึงสองรูป ท่านอาจารย์อุทัยตี้ทำหน้าตี้เป๋นผู้อำนวยก๋านโรงเรียนแม่แจ่ม โรงเรียนวัดกู่ แล้วก็ท่านอาจารย์อุทัยตี้ได้ผ่อเฝ้าสถานี หื้อศรัทธาคนเฒ่าคนแก่ได้ยินได้ฟังกั๋น 103.75 103.75 วิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน เป๋นประจ๋ำ ตะคืนก็ได้ยิน เมื่อเจ๊าก็ได้ยิน ก็ขอบคุณสมาคมวิทยุชุมชนอำเภอลี้ สภาวัฒนธรรมอำเภอลี้ คณะกรรมการสถานี 103.75 ทุกคนตวย ได้ยินได้ฟังกั๋นต่อเนื่องมาเมินแล้วหลายปี๋ เกือบ 10 ปี๋มาแล้วเนาะ ได้ฟังกั๋นตังเมืองลี้ 103.50 เสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา แล้วก็สีคำเรดิโอ 92.50 สีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน โดยไอ้หนุ่มนาเหลือง ตี้บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน ติดต๋ามฮับฟังกั๋นมา โอ้ เมินนักแกเหมือนกั๋น ต้องขอขอบคุณดีเจลุด ดีเจหนุ่มนาเหลือง ผู้ใหญ่ลุด โดยก๋านประสานงานของท่านอาจารย์บดินทร์ ศรีละสังวโร หรือว่าท่านอาจารย์เบิ้ม ท่านอาจารย์บดินทร์ วัดแม่ก๋างหลวง สีคำเรดิโอ ก็ยังกึ๊ดเติงหากั๋นเนาะ ไก๋ก็เหมือนใก้เนาะ เมินก็ยังจะไปแอ่วหาอยู่เนาะ FM 100.75 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน ตางนาน้อยนี่อาจจะดับไปแหมสักเดือนป๋ายนะ วิทยุชุมชนคนนาน้อย เนื่องจากว่าเปิ้นก่ำลังทำเอกสารรายละเอียดต่อใบอนุญาตบ่ตัน ช่วงคาบเกี่ยวเนาะ ท่านอาจารย์พระครูเปิ้นถ้าจะ งานเปิ้นนักหลายอย่าง ต๋ามหลักปกติก็ต่อก่อน 3 เดือน แต่อันนี้ต่อเวลาคาบเกี่ยว หมดอายุไปเสียก่อน เลยบ่ได้ออกอากาศสักกำ ส่วนฝายหินนี่ก็รอแหมสักวันสองวัน ถ้าวันนี้แดดออกเผื่อเข้าตอนก็น่าจะแล้ว แต่ถ้าว่าฝนซึงเหมือน 2-3 วันก่อนก็บ่แล้วอะเนาะ 104.50 ฝนตกช่างก็ขึ้นเสาบ่ได้ เจ้าหน้าตี้ก็ดี ต้านอาจ๋ารย์วิศวัตรก็ โอ้ เต็งแต่เน่อ เต็งแต่เน่อ อินดูคนเฒ่า อาตมาก็ฮับโทรศัพท์หูปอฮ้อนเหมือนกั๋นนะ ส่วนใหญ่โยมโซนดอยสะเก็ด สันทราย แม่ริม แม่แตงนี่ ในเวียงนี่ยังแควนน้อย มี 101.75 กะหลาไว้หั้น น่านฟ้าเรดิโอ หางดงกา หมู่นี้เปิ้นฮับได้หมด บางพื้นตี้ตี้คนเฒ่าเปิ้นจ้างไหล เปิ้นก็จะได้ยินของลุงโดมนี่ตวย 89.5 แต่ถ้าคนเฒ่าเปิ้นบ่จ้างไหล เปิ้นจะอยู่ตี้เก่าหั้นน่ะยะ เปิ้นเกยฟังตี้ไหน เปิ้นก็จะฟังหั้นน่ะยะ มันชัดตี้นี่ยะ เปิ้นบ่จ้างไหล ก็เลยสุดวิสัยเนาะ แดนดินถิ่นล้านนา 103.50 แดนดินถิ่นล้านนา ปี้อ้ายรุจิตสมบัติ เงาคำ อันนี้ฮับสัญญาณมากั๋นเมินแล้วเหมือนกั๋น จากตี้เกยฮับตี๋ 5 เถิง 7 โมงก็ขยายมาเป๋นตี๋ 4 บ่าเดี่ยวนี้ก็เริ่มตี๋ 3 แดนดินถิ่นล้านนา 103.50 ปี้อ้ายรุจิตสมบัติ บ้านโฮงงัว น้ำบ่อหลวง สันป่าตอง แล้วก็ล้านนาเรดิโอตวย ล้านนาเรดิโอ 95.75 ตั้งแต่เวลานี้ตี๋ 5 ป๋ายเป๋นต้นไป ล้านนาเรดิโอ โดยดีเจอ้อย ตั้งอยู่ตี้อำเภอสบปราบ จังหวัดลำปาง ขออนุโมทนา วันนี้วันพฤหัสบดี ได้อู้ได้จ๋าขอบคุณแต่ละคลื่นไป ก็พอเวลาแล้วก็ตี๋ 5 กับ 24 นาที วันนี้ก็จะได้นำเสนอเรื่องราวของพระเจ้า 500 จาติ อาจจะบ่จบเนาะ เพราะว่ายาวพอสมควร ถ้าบ่จบก็เล่าไว้เหียเกิ่งเนาะ แล้ววันพูกวันศุกร์ เฮาก็ค่อยมาต่อกั๋นแถมเกิ่งเนาะ ญาติโยมเนาะ เอาเป๋นอย่างอี้เนาะ เอาเวลาเป๋นตั๋วกำหนดว่า เรื่องราวก็ยาวพอสมควร พระเจ้า 500 จาติดำเนินมาจ๋นเถิงเรื่องตี้ 531 หรือว่า 531 จื้อชาดกเปิ้นว่า ปัญจบัณฑิตชาดก ราชบัณฑิตเจ้าอุบาย ราชบัณฑิตเจ้าอุบาย เรื่องราวเป๋นอย่างใดก็ลองฟังกั๋นไปดังต่อไปนี้ ในอดีตกาลตี้เมืองมิถิลานคร พญาเจ้าเมืองเปิ้นมีราชบัณฑิตอยู่สี่คน คนนึ่ง นึ่งในราชบัณฑิตนั้นก็คนนึ่งเป๋นคนหนุ่ม เป๋นบัณฑิตหนุ่มตี้มีความฉลาด มีปัญญาล้ำเลิศ ยากตี้จะหาใผมาเทียบได้ พระองค์ก็พระราชทานเกียรติยศอันยิ่งใหญ่ มีความรุ่งโรจน์กว่าราชบัณฑิตตึงสี่ ราชบัณฑิตตึงสี่ อันเป๋นราชบัณฑิตผู้เฒ่า แต่ความสามารถก็ลดหย่อนลงไป เมื่อหันบัณฑิตหนุ่มมีความรุ่งโรจน์ พญาเจ้าเมืองโปรด บัณฑิตตึงสี่ก็ปึกษากั๋นว่า เออ บ่าเดี่ยวเนี่ย ละอ่อนหนุ่มมันจะล้ำหน้าเฮานะ บัณฑิตหนุ่มนี่รุ่งโรจน์ยิ่งกว่าเฮา หันก่อ พญาเจ้าเมืองเอาเกียรติยศยิ่งใหญ่หื้อ แล้วทำหื้อหมู่เฮาเนี่ย อับเฉาไปตึงวันตึงวันนี่ หมู่เฮานี่ลดเกียรติไป หมู่เฮาบ่หันก้าไปแล้ว เนี่ยจะได้ดี ราชบัณฑิตผู้เฒ่าคนนึ่งก็บอกว่า เฮามีอุบายอย่างนึ่ง คือว่า เฮาตึงสี่เนี่ย ปากั๋นไปหาบัณฑิตหนุ่มคนนั้น แล้วถามว่า จื้อว่าความลับควรบอกแก่ใผ ถ้าเขาบอกว่าบ่ควรบอกแก่ใผเลย เฮาก็เอาความนี้ไปกราบทูลพระราชาว่า บัณฑิตหนุ่มนี่คิดขบถ ราชบัณฑิตตึงสาม ต่างก็หันจอบ เนี่ย หันจอบ หันดี หันงาม ก็ปากั๋นไปตี้บ้านของบัณฑิตหนุ่ม ทุกคนก็ได้รับก๋านเจื้อเจิญหื้อขึ้นมาบนบ้าน แล้วก็นั่งตี้สมควร ราชบัณฑิตผู้เฒ่าตี้กึ๊ดอุบาย ก็เป๋นคนตั้งกำถามบัณฑิตหนุ่มก่อนว่า ข้าพเจ้าขอโอกาสถามปัญหาสักหน้อยเน่อ ตี้มาตี้นี่นะ บัณฑิตหนุ่มก็ว่า เจิญเลยอาจ๋ารย์ ถามได้ ก็ถามว่า คนตี้จื้อบัณฑิตตั้งอยู่ในธรรมข้อใด บัณฑิตหนุ่มก็ว่า ก็ควรตั้งอยู่ในความจริง ถามต่อไปแถมว่า ผู้ตั้งอยู่ในความจริงแล้ว ควรทำอะหยังต่อไป บัณฑิตหนุ่มตอบว่า เมื่อตั้งอยู่ในความจริงแล้ว ก็ควรจะแสวงหาทรัพย์ เมื่อได้ทรัพย์มาแล้วเยียะจาใด ควรคบหามิตร คบหามิตรแล้วควรทำอย่างใดแถม ควรอ่านความคิดของมิตรนั้นหื้อดี เฮียนฮู้ความคิดของมิตร เมื่อเฮียนฮู้ความคิดของมิตรได้แล้ว ควรจะทำอะหยังแถม ถ้าความคิดอ่านตี้ได้จากมิตรเป๋นความลับ ก็บ่ควรบอกแก่ใผ เอาละ ศรัทธาญาติโยม บัณฑิตผู้เฒ่าตึงสี่นี่ก็ได้ช่องแล้วเนาะ โอ้ ญาติโยม อุบายแผนก๋านนี่เข้าล็อกละอี้เนาะ จะอันก๋ำจัดบัณฑิตหนุ่มนี่เนี่ย ดีใจ๋ตี้อุบายขั้นต้นนี่สำเร็จ แล้วก็ลากลับ เมื่อลากลับบ่ได้ไปบ้าน แว่เข้าไปในวัง ตรงไปเข้าเฝ้าพระราชา กราบทูลความว่า ขอเดชะพระอาญาบ่พ้นเกล้า บ่าเดี่ยวนี้นะพระองค์ บัณฑิตหนุ่มตี้พระองค์แต่งตั้งขึ้นมาเนี่ย ก่อก๋านใหญ่เน่อ เขาเนี่ยกึ๊ดขบถกับพญาเจ้าเมือง พระราชาก็บ่ทรงเจื้อ บ่เจื้อเตื้อ ราชบัณฑิตตึงสี่ก็จ้วยกั๋นอู้เนาะ คนนึ่งอู้ คนนึ่งอู้ สองคน สามคน อู้กั๋นจ๋นครบหมด พยายามจะโน้มน้าวพระทัย โน้มน้าวใจ๋ของพญาเจ้าเมืองว่า สิ่งตี้กราบทูลนั้นเป๋นความจริง หากบ่ทรงเจื้อก็ได้ถามบัณฑิตหนุ่มเต๊อะว่า ความลับของเฮา เขาควรบอกแก่ใผ ถ้าเขาบ่เป๋นขบถ เขาก็จะกราบทูลว่า ควรบอกแก่คนนั้นๆ แต่ถ้าเขากราบทูลว่า บ่ควรบอกแก่ใผๆ เลย ต่อเมื่อทำก๋านเสร็จแล้วจึงควรบอก อันนี้แหละความลับของเขา ดังนั้นพระองค์ก็จะหมดสงสัย เอาละ กำนี้ทำหื้อพญาเจ้าเมืองลังเลละ ญาติโยม ก็เลยรับสั่งว่า อ่ะ เอาเต๊อะ ต้านตังหลายตึงสามตึงสี่ เมื่อเสนอมาอย่างอี้ เฮาก็จะลองฮ้องเขามาถามผ่อ ก็เลยรับสั่งหื้อเรียกบัณฑิตหนุ่มนั่นมาเข้าเฝ้า แล้วพระราชาก็ตรัสถาม ตรัสถามก๋างบรรดาสมาคมตี้ประชุมตังหลายว่า บัณฑิตหนุ่ม บุคคลควรเปิดเผยความลับแก่ใผ บัณฑิตผู้คิดแผนก๋านไว้ล่วงหน้า จะดึงพญาเจ้าเมืองมาเป๋นฝ่ายตั๋วเก่า ก็เลยกราบทูลก่อนว่า ข้าแด่พระองค์ พระองค์ทรงเปิดเผยแก่เหล่าข้าพระองค์ก่อนว่าความลับควรเปิดเผยแก่ใผ แล้วเหล่าข้าพระองค์จะกราบทูลในภายหลัง นั่นเข้าแผนก๋าน พญาเจ้าเมืองก็ตอบว่า ภรรยาตี้มีความซื่อสัตย์ต่อสามีเป๋นตี้ฮักของสามี สามีตี้ดีควรเปิดเผยความลับแก่ภรรยา คือซื่อสัตย์ต่อกั๋น เปิดใจ๋ เนี่ย บัณฑิตตึงสี่เมื่อฟังแล้วดีใจ๋ ตี้พญาเจ้าเมืองคล้อยต๋าม พญาเจ้าเมืองมีความหันร่วมกับหมู่ตั๋วเก่า ก็เลยปากั๋นทูลพระราชาต๋ามลำดับสี่ข้อดังนี้ว่า คนตี้นึ่ง บุคคลตี้ควรเปิดเผยความลับแก่สหาย ตี้ฮ่วมตุ๊กข์ฮ่วมสุข มีบุญมีคุณแก่ต๋น สอง บุคคลควรเปิดเผยความลับแก่อ้ายหรือว่าน้อง ตี้ตั้งอยู่ในศีลในธรรม สาม ป้อควรเปิดเผยความลับแก่ลูกตั๋วเองตี้กตัญญู สี่ ลูกควรเปิดเผยความลับแก่แม่ตี้มีความลับต่อลูก พญาเจ้าเมืองก็ทอดพระเนตรผ่อไปตางบัณฑิตหนุ่มแล้วก็ตรัสว่า บัณฑิตลูกฮัก แล้วเจ้าลอหันว่าความลับควรบอกแก่ใผ บัณฑิตหนุ่มอันเป๋นคนโปรดของพญาเจ้าเมือง ก็ได้กราบทูลว่า ขอเดชะ ก๋านจะซ่อนความลับไว้นั่นแหละเป๋นก๋านดี ก๋านเปิดเผยความลับแก่ใผนั้นบ่ดีเลย บุคคลผู้ฉลาดเมื่อทำก๋านยังบ่สำเร็จ ก็ยังบ่ควรเปิดเผยความลับแก่ใผ ต่อเมื่อทำก๋านสำเร็จแล้ว ถึงจะควรเปิดเผยออกมา เมื่อบัณฑิตหนุ่มกราบทูลอย่างอี้จบ พญาเจ้าเมืองพระราชาก็เสียใจ๋เสียพระทัย เพราะกึ๊ดว่า เออ อันนี้ยังกับสี่คนนั้นได้บอกเฮาแต๊ลู กึ๊ดว่าบัณฑิตหนุ่มนี่คิดขบถแต๊ๆ แล้วพญาเจ้าเมืองก็ทรงมองหน้าผ่อหน้าบัณฑิตตึงสี่ บัณฑิตตึงสี่ก็สบพระเนตร คือสบต๋าพระราชา บัณฑิตหนุ่มหันสีหน้าพญาเจ้าเมืองแสดงความบ่ปอใจ๋ในก๋านกราบทูลของตั๋วเอง แล้วก็หันอากัปกิริยาของบรรดาบัณฑิตตึงสี่ คือจ้องตี้จะเอาเรื่องตั๋วเองอยู่แล้ว ก็ฮู้ทันทีว่า โอ้ บัณฑิตสี่คนเนี่ย คงจะมาใส่ร้ายป้ายสีตั๋วเก่าก่อน เป๋นแน่แต๊ แล้วก็คงจะวางแผนก๋านหื้อพญาเจ้าเมืองถามปัญหานี้เปื้อจะทดลองเฮา บัณฑิตหนุ่มนี่ โอ้ หันทีแล้วอยู่บ่ได้ก็เลยกราบบังคมลา ระหว่างตางก็กึ๊ดไปว่า เออ อันนี้มันเรื่องอะหยังหา บัณฑิตตึงสี่นี่ ไปกล่าวความเท็จ กาว่าไปส่อ ไปอู้โน้มน้าวพญาเจ้าเมืองหื้อเข้าใจ๋เฮาผิด ราชบัณฑิตตึงสี่บอกว่าควรเปิดเผยความลับกับคนนั้นคนนี้ อย่างตี้ว่ามาตึงสี่ หรือว่าคนหมู่นี้ได้ทำอย่างนี้มาแล้ว จึงอู้อย่างตี้ตั๋วเองทำ เอาละ เป๋นได้หื้อฮู้กั๋นวันเนี้ย เฮาจะเข้าไปนั่งในถังเข้าใบตี้ราชบัณฑิตตึงสี่ชอบไปนั่งปึกษากั๋นเป๋นประจ๋ำ เฮาจะไปหมอบอยู่หั้น พอดีเขาเอาอันถังเข้า เวลาเข้าหมดแล้วเขาจะเอาควบลงอีกอะ ญาติโยมตังหลาย แล้วก็บัณฑิตหนุ่มนี่ก็ไปหมอบอยู่ตี้อันถังเข้า เข้าเปล่าๆ นะ ถังเข้าแล้วเอาควบลงไปหมอบอยู่ในหั้น เพราะว่าเวลาเขาจะอู้กั๋น บัณฑิตผู้เฒ่าสี่คนนี่ เขาจะอู้กั๋น เขาไปนั่งหั้นเนาะ เป๋นตี้ชุมนุมกั๋น ปึกษากั๋น อ่ะ เฮาจะไปหมอบอยู่หั้น ไปหมอบอยู่หั้นแล้วก็เขาปึกษากั๋น เฮาก็จะได้ฮู้อี้นะ ศรัทธาญาติโยม แล้วก็หื้อผู้ติดต๋ามจ้วยกั๋น เอามา สั่งหื้อเอามาควบตั๋วเองลง เปื้อจะฟังความลับของบัณฑิตตึงสี่ ไปหมอบเรียบร้อยแล้ว ฝ่ายบัณฑิตผู้เฒ่าตึงสี่ บ่กองฮู้ว่าบัณฑิตหนุ่มกลับไปแล้ว ก็ปากั๋นยุยงพญาเจ้าเมืองจ๋นหลงเจื้อ แล้วพญาเจ้าเมืองก็ว่า เออ ถ้าเป๋นอย่างอี้แล้วจะเยียะจาใดนี่ เหล่าบัณฑิตตี้ชอบสนส่อก็ว่า หื้อพระองค์ฆ่ามันเหียก่ะ เนี่ย ฆ่ามันโดยตี้บ่ฮู้มันฮู้ตั๋วนะ พญาเจ้าเมืองก็ใจ๋ก็ระแวงไปตวย กั๋วเขาขบถ ก็เลยหันพ้องต้องกั๋นกับบัณฑิตผู้เฒ่านั้น ตี้กล่าวความเท็จ ตี้ยุยงยุแย่ แล้วก็มอบธุระนี้หื้อแก่บัณฑิตตึงสี่ อ้าว ถ้าอย่างอั้น ต้านไปจัดก๋านเลย มอบพระขรรค์ อันเป๋นพระขรรค์เป๋นดาบของพญาเจ้าเมือง ดาบอาญาสิทธิ์ เอาอันนี้ไปจัดก๋านมันเลยเน่อ มอบหื้อบัณฑิตตึงสี่จัดก๋านต๋ามสมควร แล้วบัณฑิตผู้เฒ่าตึงสี่ ก็เมื่อได้อำนาจแล้ว ได้ดาบแล้ว ได้พระขรรค์ ก็ถวายบังคมลา เมื่อเหล่าบัณฑิตตึงสี่ออกจากตี้เข้าเฝ้าแล้ว ก็เดินไปต๋ามตาง จ๋นเข้าไปเถิงตี้เกยนั่งปึกษากั๋น ก็ไปนั่งตี้ถังเข้าหั้นนะ ปากั๋นนั่งปึกษากั๋น โอ้ ดีใจ๋วันนี้แผนก๋านเฮาสำเร็จ บัณฑิตตี้กึ๊ดอุบายคนแรกก็อู้ขึ้นก่อนว่า ใผจะเป๋นคนฆ่ามันนี่ เฮาได้ดาบพญาเจ้าเมืองมอบอำนาจหื้อเฮาแล้ว เนี่ย ญาติโยม คนตี้บ่มีคุณธรรม เปิ้นเอาต๋ำแหน่งอะหยังหื้อ ถ้าบ่มีคุณธรรม มันก็เอาต๋ำแหน่งหน้าตี้ เอาอำนาจนั้น ไปใจ๊ในตางตี้บ่ถูก แต่ถ้าคนตี้เปิ้นมีคุณธรรม เถิงจะอยู่ในต๋ำแหน่งใด ฐานะไหน ก็ทำหื้อถูกต้องดีงาม เหมือนอย่างอำนาจ เปรียบเหมือนกับดาบตี้พญาเจ้าเมืองหื้อเนี่ย เอาหื้อไปสู้กับข้าศึกตี้จะมา รบรากับบ้านเมือง เอาไปปราบโจ๋รก็ได้ แต่อันนี้จะเอามาทำลายคนดี เนี่ย กึ๊ดแผนก๋าน มอบอำนาจหื้อแล้ว ไปกึ๊ดแผนก๋านว่า ใผจะเป๋นคนฆ่ามันก่อนนะ บัณฑิตตึงสามก็อู้พร้อมกั๋นว่า ก็ต้านนะกะ เป๋นคนเหมาะสมตี้สุด เพราะว่าต้านเป๋นต้นกึ๊ด ต้านเหมาะสม ถ้าต้านก๋ำจัดมันได้ ต้านก็จะได้ยศใหญ่ นั่น สามคนนี้ก็เลย เออออห่อหมกไปตวยกั๋น บัณฑิตตี้กึ๊ดแผนก๋าน กึ๊ดอุบายนี่ก็ โอ้ อย่างอั้นก็ได้กะ ฉะนั้น ดาบหรือว่าพระขรรค์เนี่ย อันพญาเจ้าเมืองมอบหื้อเฮา เดี๋ยวนี้แปลว่าตึงสามนี้ตกลงหื้อเฮาเนาะ ก็ตกลงกะ จัดก๋านเลย หื้อต้านจัดก๋านเลย ก็เลยเกิดความ เนี่ย ย่ามใจ๋ ญาติโยม แล้วก็ถามบัณฑิตตึงสามว่า แล้วตี้พวกต้านกราบทูลไปนั้นน่ะ เป๋นเรื่องตี้เกยเกิดขึ้นกับตั๋วเองมาก่อนก่อ หรือว่าได้ยินมาจากตี้อื่น บัณฑิตตึงสามก็ถามกลับไปถามว่า แล้วต้านลอ บอกความลับแก่สหายนั้นน่ะ ทำมาแล้วกา บัณฑิตผู้เฒ่าตี้ก๋ำดาบ บัณฑิตตี้กึ๊ดอุบายนั้นก็ว่า ก็เฮาน่ะกะเป๋นคนทำอะ นี่ ต้านโปรดเล่าหื้อเฮาตังหลายฟังกำเต๊อะ นี่นะ อันนี้เปิดเผยแล้วกั๋นนี่ ความลับของเฮาเนี่ย ถ้าพญาเจ้าเมืองทราบ ชีวิตเฮานี่คงจะบ่เหลือ พญาเจ้าเมืองคงจะประหารชีวิตแน่ โอ้ บ่เป๋นหยังนะ บ่เป๋นหยังนะ หมู่เฮาจะจ้วยกั๋นฮักษาความลับไว้ มันฮักกั๋นเนาะ อย่างนั้น ญาติโยมนะ ความลับเนี่ย ถ้ามันฮู้ตั้งแต่สองคนขึ้นไปแล้วเนี่ย มันจะบ่เป๋นความลับ บางทีฮู้ก้าเฮาสองคนเนาะ เนี่ย อู้ก้าตี้นี่นะ เนี่ย บางทีอู้กั๋นนะเนาะ หื้อฮู้กั๋นได้เนี่ย อู้นี่หายนี่เนาะ เนี่ย เผื่อวันพูกปุ้น ผดกาดปุ้นแล้ว เนาะ มันเป๋นอย่างเงี้ยเนี่ย ญาติโยมตังหลาย บ่เป๋นหยัง บ่เป๋นหยัง หมู่เฮาจะจ้วยเก็บความลับไว้ เจื้อกา เนี่ย เจื้อกา เล่ามาเต๊อะ เล่ามาเต๊อะ อี้เนี่ย บัณฑิตผู้เฒ่าตี้ก๋ำดาบนั้น เนี่ย ก็เอาดาบนั้นน่ะ ต่อยถังเข้าปกปกปก แล้วก็บอกว่า ถ้าบัณฑิตหนุ่มอยู่ในถังเข้าเนี่ย เฮาบ่แย่กา เห็นเนาะ ตี้จริงก็มีในหั้นนะ แต่เขาบ่ฮู้ บัณฑิตตึงสามก็ปากั๋นใค่หัว ตบแข้งตบขา ไปเป๋นไปได้จาใด อู้ กึ๊ดนักนะ จะไปกึ๊ดนัก บ่าเดี่ยวนี้ปิ๊กบ้านปุ้น นอนบ่หลับแล้วกา กิ๋นบ่ได้ นอนบ่หลับ คงจะ ไปสั่งลาภรรยาแสนสวยของมันละกะ จะไปกึ๊ดนัก มีหยังนะ มันเดี๋ยวนี้ผ่อกะ เฮาอยู่ตวยกั๋นเพียงแค่สามสี่คน เฮาบ่ดายเนี่ย อี้นี่ ญาติโยม บัณฑิตตี้กึ๊ดแผนก๋าน อันเป๋นบัณฑิตผู้เฒ่านั้น อ้อ หันแล้วก็วางใจ๋ แล้วก็เล่าว่า เล่าว่าจาใด เวลาจบไปเหียละ ญาติโยมตังหลาย แต่กะถ้าเล่าต่อมันก็ยาวอะ บางครั้งแหมสองใบ ถ้าเล่าไปเล่าไปก็มันม่วนไปม่วนไปก็ เดี๋ยวมันจะบีบเวลาเนาะ ญาติโยม เอาตึกเตออี้เน่อ จะเล่าอย่างใด จะม่วนอย่างใดก็วันพูกก็ลุกจั๊บๆ เน่อ วันพูกลุกเจ๊าๆ นะ บ่เกิน 5 โมง 15 ก็จะได้เล่าละ แต่วันนี้นี่เข้ารายก๋านจ๊าไปหน้อย เข้ารายก๋าน 5 โมง 10 นาที เข้ารายก๋านจ๊า แล้วก็กั๋วจะไล่เรียงสถานี ก็ปาเข้าไปแถม 10 นาที กั๋วจะได้อู้ธรรมะ อู้อันชาดก อู้พระเจ้า 500 จาติ ก็เกือบ 5 โมงเกิ่งแล้วเนาะ 5 โมง 26 ละ อู้ตะกี้ วันพูกนี้ 5 โมง 15 เล่าต่อจบเลย จ๋ำไว้ดีๆ เน่อ ญาติโยม เดี๋ยวเนี้ยก่ำลังจะม่วนนะ เน่อ อดใจ๋รอ วันพูกมาต่อ นะ วันพูกก้อยมาต่อเน่อ ญาติโยมตังหลาย เพราะเดี๋ยวนี้ตี 5 กับ 44 นาทีละ ถ้าเล่าไปก็ มันอย่างใดก็บ่ดี มันจะบีบ เล่าโวยก็จะบ่ฮู้เรื่องเนาะ เล่าจ๊าก็เวลาไล่ก้นเนี่ย ถ้าเล่าโวยไปว่าโวยไปก็บ่ฮู้เรื่องหาเหมาะเนี่ยเนาะ เป๋นว่าเอาไว้เต้าอี้ก่อนเนาะ ศรัทธาญาติโยมเนาะ วันพูกมาต่อเน่อ แต่งมาย่ามใจ๋ว่าบ่มีใผฮู้ หาฮู้ไม่ว่าเปิ้นมอบอยู่ในถังข้าวหั้น เอาละ จะเป๋นอย่างใด หือ เนาะ ถ้าฟังกั๋นวันพูกเน่อ ญาติโยมตังหลาย 0998366322 อ้าว ฮับสาย เจริญปอน กราบไหว้สาครับผม อ้าว ว่าจะได้เน้นหลัก ลุ้นไปตวยเนาะ โอ้ ก่ำลังม่วนแต๊ ฮะ ลุ้นไปตวยกะ ก่ำลังม่วนแต๊ ก่ำลังลุ้นน่ะ ก่ำลังลุ้น เออ เอ้ยเนาะ เออ ก่ำลังลุ้นน่ะ ก็ว่าอันมันจะเล่าอย่างใดเนาะ แต่กึ๊ดว่าอันเปิ้นบ่ฮู้นะ แต่เปิ้นลักอยู่หั้นน่ะ มอบอยู่ในถัง ครับ แต่ง เอามีดดาบมาต่อย ต่อยนี่ เออ แต่มาต่อย มันไปมีอย่างนี้ เออ เล่า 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 เออ เออ เน้นหลักก็เอาไปจัดวันก๋านได้เน่อ ครับ ครับ จ๋ำไว้ก็บ่สงวนลิขสิทธิ์ ครับผม แต่ เตี้ยอันรายก๋านเมื่อคืนนี่เปิ้นบ่ได้ฟังก็มีอ่ะ ครับ จ๋ำตั๋วละคร จ๋ำเรื่องราวไว้เนาะ ครับ แล้วไปจัดวันก๋านหั้นน่ะกะ ครับ ย่ามใจ๋จะหมายจะยืมดาบพระราชาสักกำ เออ มันแน่ มันจะยืมมาแล้วกั๋นเนาะ อันนี้เฮา กึ๊ดว่า ดาบนั้นอาจจะคืนสนองก็ได้ แน่กะเนาะ ก่ำลังลุ้นน่ะว่า เอ้า ก่ำลังจะม่วนพอดีเนาะ ไปมีอย่างนี้อีก เออ ไปมีอย่างนี้ มันจะมีนี่ มีบ้านมาปุ้น เดี๋ยวนี้มันกิ๋นบ่ได้นอนบ่หลับแล้วกั๋นเนาะ เออ ไม่ลาลูกลาเมียมานี่หรอก แล้วก็ลักซ่อนอยู่หั้นน่ะ เออ ก็เดี๋ยวฮู้เรื่องเนาะ พูกเนาะ ก็เดี๋ยวฮู้เรื่อง เดี๋ยวฮู้เรื่อง ครับผม โมทนา ก๋ำลังใจ๋ครับ เน้นหลักสันเหมือง เจริญปอน กราบไหว้สาท่านพระครู เอ้า ป้อบุญมีเนาะ ครับ ว่าจะได้ป้อบุญมี ความลับมันอยู่ในโลกนั่นน่ะ เออ แน่นอนกะ ก็อย่างขับรถจนคนน่ะ เดี๋ยวความลับออกมาติ๊กๆ อ่ะ อะกะ เนาะ ครับ เออ ความลับออกมาติ๊กๆ ไปเลยเนี่ย ความลับออกมาติ๊กๆ เออ ครับ เออ เนาะ หันชัดเจนแต๊น่ะ ความบ่ดีมันชนะบ่ได้ ความดีชนะได้หมดอะ แล้วก็จะเป๋นธรรมะแต๊น่ะเนาะ ครับ เออ โมทนา ธรรมะชนะอธรรมอะ ครับ เป๋นก๋ำลังใจ๋ ดีมีสุข ฟังต้านอยู่ ครับ เจริญปอน เจริญปอน ไหว้สาครับผม จากตังใด น้องเบลครับ โอ้ น้องเบล ได้ฟัง 101 กะ น้องเบล ฟังน่านฟ้าเรดิโอครับ อ๋อ น่านฟ้า ได้ยินชัดก่อในเวียง ชัดเจนครับ ถ้าคลื่นเนี่ยมันบ่แทรกนะ ถ้าไหลจับๆ นะ ครับ แต่ว่าก็ยังได้ฟังต้านธนอัตอยู่เหรอ ตี 4 อะ ตี 4 ถึง 6 โมงอะ เปิ้นตึงมีเหรอ ตี 4 ถึง 6 โมง เพราะว่าพระครูอภิวัฒน์บอกว่า เปิ้นต่อครับ นิมนต์เปิ้นต่อ แม่นน่ะ นิมนต์เปิ้นต่อ ตี 5 ถึง 6 โมง ผมฟังถึง 7 โมงเลย โอ้ ก็น่ะ หมู่ในเวียงถ้าเปิ้นจ้างไหลนี่ก็ได้กะเนาะ อิ่มเลยอะ ถ้ากิ๋นข้าวมื้อเดียวนี่นะ เดี๋ยวนี้นะ ลวดกิ๋นน้ำไปโดยอิ่ม กิ๋นอิ่มกิ๋นเต๋มเนาะ เดี๋ยวนี้บ่กิ๋นละ กิ๋นพระธรรมไป ครับ ไหว้สาครับ ยินดี ครับผม ยินดี เน้นรักว่าน้องเบลเนอะ ครับ ไหว้สาครับ สา ธุ เจริญปอน นมัสการเจ้าต้านพระครู เจ้า ว่าจะได้แม่ครู แม่ครูฟังอยู่นะเจ้า รอลุ้นวันพูกก่อนเนาะ เจ้า คนบ่มีธรรมเนาะ นั่นน่ะกะ มันจึงดี ด้วยประการทั้งปวงเนาะ อยู่ในต๋ำแหน่งไหน อยู่ในสถานะใดก็ ถ้าบ่มีคุณธรรมก็ตึงทำหื้อลุหมดอะเนาะ เจ้า ธรรมะคุ้มครองโลกเนาะ นั่นน่ะ ใผมีธรรมก็ได้อยู่มีความสุขเนาะ แน่นอนเนาะ รับฟังตึงวันนะเจ้าต้านพระครู อัน แม่ครูนี่ฟังคลื่นหยังนี่ แม่ครู คลื่น 103.50 เจ้า 103 มันของแดนดินน่ะเนาะ เจ้า แดนดินถิ่นล้านนา วันตี้ 12 นี่เปิ้นหื้อไปกั๋นหลวงกั๋นหลายเนาะ ก็น่าว่านะ ตรงวันศีลแหม ซ้ำมาตัดวันพระแหมกำอะ ตัดวันแม่มา วันศีลซ้ำมาตัดวันพระเหรอวะ เออ เว้ย วันพระซ้ำมาตัดวันสวนะ ธรรมสวนะเนาะ แต่ว่า วันพระก็ซ้ำมาตัด 8 ค่ำเหียกำ เออ นั่น ฮะ หยังวะ เปิ้นจวนไปกั๋นบ่ อ๋อ น่ากะ กั๋นหลวงกั๋นหลายเน่อ ตัง น่ากะ หมู่นี้นะ ไปกั๋นกะ แต่ว่าโฮงเฮียนเปิด แล้วก็ถ้าเปิ้นเจ๋งกั๋น ม่วนกั๋นเนาะ โอ้ย ม่วน มีความสุขเนาะ เจ้า เปิ้นมีความสุขกั๋นเจ้า แม่ครูก็ไปแนะนำกะ แนะนำคนเฒ่าฟังตี้นี่เน่อแม่เจ้า เจ้า แม่ตอนก็ฟังของลุงดมนี่ แม่ครูเฮาไปกั๋นเนาะ วันตี้ 12 ถ้าบุญมี ถ้าได้ไปกั๋นเนาะ ไปกำ กะ ซ่อมรถอยู่อะ รวมตั๋วกั๋นกำกะ เจ้า โมทนา ก็เอาวันพระประจ๋ำวันเกิดไปอะ เจ้า แม่น องค์น้อยๆ เนี่ย องค์น้อยๆ เนี่ย หมอกน่าฮักเนี่ยแม่ องค์นิ้วๆ อันนี้หมอกอันฝาน้ำนี่นะ ฝาน้ำดื่มนี่นะ เปิ้นเอามาหื้อ เจ้า โอ้ เข้าท่าดี พระประจ๋ำวันเกิดองค์เล็กๆ น้อยๆ เนี่ย โมทนา เจ้า สาธุ สา เจ้า ธุ เป๋นตองแหละ เปิ้นเอามานี่หลายองค์ละ พระประจ๋ำวันเกิด วันก๋าน วันปุ๊ด วันพัด วันศุกร์ เปิ้นเอาไปแกะ คะแนนว่าหื้อเอาไปคนละอย่างละอย่างละชิ้นละชิ้นเนาะ ไปคน 100 คนก็ 100 ชิ้น เอาไปคนละชิ้นจะไปบ่ได้เนาะ ไปบรรจุตวยกั๋น บรรจุพระบรมสารีริกธาตุของเฮาก็เป๋นวัตถุมงคล ขอเป๋นพระพุทธรูปเน่อ อันตี้ดีตี้สุดก็คือพระประจ๋ำวันเกิดเนี่ย เป๋นพระเถระอริยะเจ้านี่บ่ต้องเอาไปเนาะ หลวงปู่หลวงพ่ออันใดอันนั้นอันนี้อี้นะ เป๋นเทพเจ้าตวยบ่ต้องเอาไปใส่อะเนาะ นางกวักกา อันพระพิฆเนศกาอะ หลวงปู่หลวงพ่อนี่บ่เอาไปละเน่อ เอาเฉพาะพระพุทธรูป เจริญปอน กราบไหว้สาเจ้า จากตังใด จากห้วยป่าตอง ตำบลแม่โป่งเจ้า แม่โป่ง ดอยสะเก็ดกะ เจ้า ดอยสะเก็ดเจ้า โอ้ พระครูพุทธิธรรมรักษ์เจ้า โอ้ ได้ยินแล้วเนาะ เจ้า ได้ยินดีเจ้า คลื่นหยังนี่แม่ คลื่นหยัง 103.5 เจ้า อันเนี้ยถ้าเปิ้นจ้างไหลนะ เจ้า เจ้า ดีก่ะ เปิ้นจ้างไหลเซาะหา เปิ้นเซาะหาตึงวันนะเจ้า ดอยสะเก็ดนี่ ฟังตึงวันเจ้า อันฟังน่านฟ้าก็ได้แล้วแม่ เจ้า 101.75 นี่เปิ้นอยู่เนี่ย ตำบลป่าแดดนี่บ่ได้เหรอ เจ้า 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 แม่เขาก็ได้ฟังอยู่ก่ะ ฟังตึงวันเจ้า เซาะหาเอาเจ้า อาตมาอยู่วัดก็ได้ยินเหรอ อยู่วัดก็ได้ยิน ตี้น่านฟ้านะ เจ้า เป๋นก๋ำลังใจ๋เน่อพระครูเจ้า สาธุ น้องเบลเปิ้นยังได้เนาะ เจ้า น้องเบลเปิ้นยังได้ เฮามีความสุขเจ้า นั่นกะ ได้ฟังธรรมะธรรมโมกับพระคุณเนาะเจ้า สาธุ เจ้า สา ธุ เอา ต่อไป เจริญปอน ไหว้สาเจ้า พระครู จะได้แม่จัน โอ้ย สมัยได้สมัยเบา อิจฉาตาร้อนกั๋นนะ อีแต่คนดีๆ มาใหม่นี่ โอ้ ตัดแข้งตัดขา อยู่บ่ได้อะ โอ้ อยู่บ่ได้อะ อยู่จ๋นเขี้ยวหลากดินเนี่ยนะ กั๋วเปิ้นล้ำนี่กา น่าดี จ้วยกั๋นส่งเสริมกั๋นเนาะ โอ้ ดีแล้ว อันนั้นคนหนุ่มคนก๋ำนี่ดีแล้ว แหมเปิ้น อันป้อเขาตึงเฒ่าแก่ไปอะ อีกอะเนาะ นั่นน่ะกา จ้วยกั๋นพัฒนาบ้านเมืองนี่กา ช่วยกั๋นดี ถ้ามีคนอย่างอี้นี่บ้านเมืองนี่มันเจริญนะ ช่วยกั๋นดีได้ดีทุกคน แย่งกั๋นดีไม่ได้ดีสักคนนะ หลงจูงกั๋นไปกะ จ้วยกั๋นดีได้ดีกู้คน ถ้าลู่กั๋นดีบ่ได้ดีสักคน เจ้า เอาพระรอดไปได้ก่อ ได้กะ พระรอด พระคง พระนางพญา พระหยังได้ ขอเป๋นพระพุทธรูป เจ้า ได้หมด พระผง พระตอง พระหยังได้หมด พระหล่อ พระปั้น เจ้า เว้นแต่พระใส่วัดเอาไปใส่บ่ได้ เดี๋ยวนี้เปิ้นเอามาฝากนี่ มันมีแม่นวล ปิ่นเมือง 200 แล้วก็พ่อประเสริฐเปิ้นทำบุญวันเกิดแหม 100 แล้วเปิ้นก็เอาพระมามีแหมหลายองค์ละแม่ ไอ้ขับก่อนเนาะ พระหยังได้หมด เว้นแต่พระตุ๊ลุงยองเอาใส่บ่ได้ เอาเนาะ เอาไปบรรจุบ่ได้ ชัดเจนดีนะเจ้า โมทนา ไหว้สา เจริญปอน ไหว้สาเจ้า จากตังใด โสงเตี้ยเจ้า โอ้ แม่บุญปันเนาะ เจ้า ลุกเจ๊าแล้วกาแม่ เจ้า จะเจ๊าแล้ว ฟังตั้งเมื่อตุ๊ลุงยองแล้วกา เจ้า รอฟังต๋อนจบวันพูกเนาะ เจ้า เสียดายเนาะ เนาะว่า จะออกอย่างใด จะมาลายใดนี่ เจ้า เจ้า เขาจะไปเน่อ โอ้ รวมตั๋วกั๋นแล้วบ่ เจ้า ก่ำลังรวมอยู่เจ้า แม่เอาพระไปตวยเน่อ เอาพระไปบรรจุ เจ้า ตวย เอาไปก๋ำไปคนละชิ้นละชิ้นประจ๋ำตั๋วเฮาน่ะ เจ้า พระหยังก็ได้ เฮาก็ไปแยงผ่อตี้เฮาไปฮับจาก ไปงานนั้นงานนี้ เปิ้นเอามาตี้ระลึกหื้อเฮาน่ะ เจ้า พระผงพระหยังบางที โอ้ มันเก็บไว้ยาก มันยังได้ มัน เจ้า มีจ้ะ น่ะกะ เจ้า จะเอาไว้เน่อ มันก็นักล้ำ ประจ๋ำวันเกิดไปตวยเจ้า โอ้ ดีแล้วกะ เอาไปบรรจุ เอาก๋ำแห่ตวยกั๋นเน่อ แม่เน่อ เจ้า เจ้า เปิ้นมีส่วนร่วม เปิ้นจะแห่กั๋นนะ เจ้า เฮาก็ก๋ำพระเฮาไปก็ร่วมขบวนตวยกั๋นเลย เจ้า เตียวบ่ไก๋ 300 เมตรบ่ได้ เจ้า เตียวถึงโรงเรียนกั๋นเนาะ น่ากะ น่ากะ โมทนา เจ้า สาธุ เจ้า ไปกิ๋นข้าวตอนปุ้นก็ได้ ไปกิ๋นข้าวตอนปุ้น เจริญปอน นมัสการหลวงปู่ครับ อ้าว ป้อหลวงน้อยเนาะ ครับ ก่ำลังฟังอยู่เน่อ ฟังอยู่ น้ำลดแล้วกะ ตางบ้านป้อหลวง โอ้ น้ำท่วม เสียหายเป๋น 30 กว่าหลังคา อ๋อ เป๋นน้ำหลาก บ่ใจ้น้ำนองเนาะ น้ำท่วม น้ำหลาก คนบ่มีตี้อยู่พ่อง อย่างมันท่วมเตียงเฮียวนี่ โอ้ เดี๋ยวนี้ลดแล้วกะ ลดแล้วกะ ตางนั้น ตางออกหนตางน่ะ ตางบ้านป้อแต่มันเป๋นหยังอะ ว่าอู้เถิงบ่าเดี่ยวเนี่ย น้ำลดลงแล้วกะ ลดแล้ว ลดแล้ว แห้งแล้วเนาะ แห้งแล้ว ปกติ มันเป๋นน้ำหลาก บ่ใจ้น้ำนอง บ้านโก้ยับก็ยังพังหมดเหมือนกั๋นนะ โอ้ ขนาดนั้นเลยบ่ มันน้ำหลากอะเนาะ ปี๋นี้ปี๋นึ่งเนาะ ครับ ครับ อันนี้มันก็ออกเขื่อนดอยงูนะมา บ่ใจ้กะ บ่ใจ้ มันเป๋นน้ำหลาก โอ้ เสียดายเด้อ มาจากน้ำลาว น่าจะเอาไปเติมเขื่อนดอยงูปู้นน่ะเนาะ ดอยงูนี่มันบ่เป๋นหยังอะ มันเขื่อนกั้นไว้ ก็น่าอู้เถิงว่าน้ำหมู่เนี่ย ถ้าได้ไปเติมดอยงูนี่เหมาะเลยนี่ มัน น้ำแม่ลาวยังเข้าไปอยู่นะ ไปอยู่หน้อยเนาะ เออ ไปต๋ามน้อย ต๋ามคูบาน่ะ มันก็ท่วมน้อยๆ โมทนา บ้านโฮงก็ บ้านโฮงก็เสียหายนักอะ อันเปิ้นเอาข่าวมาลงเนี่ย โอ้ อินดู ครับ อินดูศรัทธา ครับ เออ ก๋ำลังใจ๋ ยินดีเน่อ ครับ ครับ สายต่อไป น้ำหลาก น้ำนอง เวียงป่าเป้า หลายหมู่บ้าน เจริญปอน กราบไหว้สาเจ้า พระอาจ๋ารย์เจ้า ตังบ้านแม่ไลน้ำลดละ บ้านแม่ โอ้ ลดละแม่ โอ้ น้ำเปียงอันสวนมาเตื้ออันก๋างขาไว้เน่อ โอ้ น้ำบ้านแม่นะ ตั้งแต่อัน โอ้ เกิดมานี่แม่ก็ปะเหียมเดียวเนี่ยกะ โอ้ 60 ปี๋เดียวนี่ก็ปะเหียมเดียวนี่เจ้า ก็น่ะ โอ้ เนาะ ตังหนองยาวนี่ท่วมถนนหมดว่ะ โอ้ แม่นแล้วเจ้า มันหนองยาวซ้ำหาเหรอ มาจับตัดหั้นพอดี เจ้า บ้านอันน้ำแม่ลาวเนาะ มันหยิ่ง มันเข้าหมดอะ ขึ้นบ่อยอะ ปี๋นี้ปี๋นึ่งเนาะ เจ้า เดี๋ยวนี้ลดลงแล้วเนาะ ลดละเจ้า บักล้างขี้เปอะแล้ว วางคืนนี่เจ้า ฟื้นฟูกั๋นนะกะ ฟื้นฟูกั๋น ขี้โป้ขี้เปอะ โอ้ หลั่งไหลเข้ามา โอ้ แม่ว่า โอ้ ปี๋นี้ปี๋นึ่งเริ่มมันหัน เกยหันกั๋นเตื้ออี้เนาะ นะ เจ้า โอ้ น้ำ แต่คืนนี้ก็เป๋นได้ม่วนเนาะ เออ เออ แม่ฟังอยู่เน่อ แต่คืนนี้อู้ไทยเจ็บแอว อู้ไทยเจ็บแอวโธ่ แต่คืนนี้ โอ้ ว่าอาจ๋ารย์เจ็บแอว อู้ไทย กิ๋นข้าวเจ้า เจ้า ก๋ำลังใจ๋นะเจ้า เอาลาไปก่อน ญาติโยมตังหลาย เวลาหมด หมดเวลาก็เดี๋ยวต้านมหาเปิ้นมารอท่า ต้านมหาวัด